안녕하세요. 천사가 들어오고 있습니다. 저쪽에 꽃미남 강동원이라고 되어 있는데 꽃미남 들어오셨습니다. 네, 안녕하세요. 저희는 영화 설계자 팀입니다. 처음으로 저희 단체로 인사 한번 드리겠습니다. 체력 인사. 저는 설계자에서 월천 역할을 맡은 이현우라고 합니다. 반갑습니다. 여러분 주말에 이렇게 귀한 시간 내주셔서 감사드리고 오늘 날씨도 좋은데 주말 마무리 잘 하시고 영화 재밌게 보시고 집에 조심히 돌아가시면 감사하겠습니다. 감사합니다. 안녕하세요. 저는 설계자에서 전만 역을 맡은 탕준상이라고 합니다. 반갑습니다. 귀중한 주말 시간에 저희 영화 보러 와주셔서 진심으로 너무너무 감사드리고요. 이렇게 유독 꽉 차 있는 관인 것 같아요. 이렇게 앞에 서서 바라보고 있으니까 정말 기분이 너무 좋습니다. 영화 재밌게 보셨으면 좋겠습니다. 감사합니다. 여러분 설계당을 준비되셨나요? 네. 네, 저도 이 영화 보고 설계당했습니다. 여러분들 설계당하셨다면 주변 분들에게도 설계해 주시면 어떨까 싶어요. 네. 가치 있는 영화 될 만큼 저희 열심히 준비했으니까요. 항상 많은 관심 부탁드리겠습니다. 설계자 파이팅입니다. 감사합니다. 참고로 저는 이치현의 이무생이었습니다. 제 소개를 드려요. 네, 안녕하세요. 저는 영유 역할 맡은 강가올입니다. 반갑습니다. 원래 이런 제 스타일은 아닌데 바로 앞관에서 저보다 나이가 좀 더 많으신 팬분께서 쓰라 그래가지고 어쩔 수 없이 쓰고 나왔습니다. 아무튼 네, 오늘 이렇게 화창한 초여름 날씨에 극장 찾아주셔서 너무너무 감사드리고요. 영화 재밌게 보시고 나가면 날씨 너무 좋더라고요. 맛있는 거 많이 드시고 남은 일요일, 남은 주말 즐거운 시간 보내길 바라겠습니다. 오늘 와주셔서 너무너무 감사드립니다. 네, 안녕하세요. 설계자 감독 이호섭이라고 합니다. 이렇게 주말에 저희 영화 보러 이렇게 찾아와 주셔서 너무너무 감사합니다. 저희 영화 설계자는 지금 보시는 것처럼 정말 멋있고 진짜 연기를 너무 잘하는 배우분들이 열연을 펼친 영화입니다. 모두 보시고 좋은 기운 받으셨다면 좋은 평과 댓글 부탁드립니다. 네, 감사합니다. 안녕하세요. 저는 제키 역할을 맡은 임숙입니다. 네, 날씨가 너무 좋아서 혹시 관객분들이 안 계시면 어떡할까 굉장히 걱정을 많이 했는데 이렇게 너무 많이 와주셔서 진짜 감사드립니다. 여러분들 이렇게 한국 영화를 사랑해 주시고 또 저희 영화를 공연해 주시고 진짜 뭐라고 드릴 말씀이 없습니다. 너무 사랑합니다, 여러분. 영화 재밌게 보시고요. 남은 시간 즐겁게 보내세요. 감사합니다. 네, 안녕하세요. 양경진 역할 맡은 김실록입니다. 반갑습니다. 이렇게 주말에 극장 찾아주셔서 너무나 감사드리고요. 영화는 또 보는 재미도 있지만 영화 끝나고 나서 씹고 뜯고 맛보는 재미가 있잖아요. 오늘 영화 보는 거에서부터 그리고 끝나고 영화 이야기 나누는 것까지 정말 즐거운 하루 되셨으면 좋겠습니다. 그리고 오늘 지금 여기 누구 와 있죠? 강동원 와 있죠? 너그러운 마음으로 열린 마음으로 영화 재밌게 보세요. 감사합니다. 네, 여러분 저희가 영화 보기 앞서서 여러분들에게 이벤트를 준비했습니다. 세 분을 뽑아서 앞에서 저희 스페셜 굿즈를 드리고 천사 강동원과 사진 찍을 수 있게 기회를 여기 계신 모든 선배님들 한번 뽑아보겠습니다. C열 6번 축하드립니다. 핸드폰을 가지고 나오시면 됩니다. B열 3번. 네, 축하드립니다. 그 다음에 A열 A열 9번. 축하드립니다. 많은 분들이